যাত্তুন আমল আছে, ইবা যখন আমল গরি গরি আল্লাহত্তুন চাইবো, আল্লাহত্তুন যিয়ান চাইবো, আল্লাহ ইয়ান দান গরিবো। আরেক্কা বড় গরি হন সুবহানাল্লাহ। এতল্লা আমল গরনান দরকার আছে না নাকি নাই? যেমনি ভাবে আল্লাহ পাক রব্বুল আলামিন হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাতু ওয়াস সালামরে ডাক দিয়ে, কি হর? ও ইব্রাহিম, আঁই অনরে এক্কান হুকুম গইজ্জুম। আল্লাহ, অনে হুকুম গরন না। আঁই তো অনর হুকুম মানিবাল্লা রাজি। আঁই তো অনর হুকুম মানিবাল্লা রাজি। আল্লায় ডাক দিয়ে, ও ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাতু ওয়াস সালাম, অনর মুহাব্বতর স্ত্রী হযরতে বিবি হাজারা আলাইহাস সালাম এবং অনর মুহাব্বতর কলিজার টুকরা সন্তান হযরতে ইসমাইল জবিহুল্লাহ আলাইহিস সালাম, ইতারা মা ফুয়া দুনোজনরে এন এক্কান জাগার মাঝে রাখি আইবন, যেই জাগার মধ্যে মানুষ বসবাস ন গরের, যেই জাগার মধ্যে ক্ষেত নাই, যেই জাগার মধ্যে বাগান নাই, যেই জাগার মধ্যে পান গরিবাল্লাই পানির ঝর্ণা নাই, পানির ব্যবস্থা নাই, এন এক্কান জাগার মাঝে অনর বউ ফুয়া দুনোজনরে রাখি আইয়ন। হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাম আল্লাহর দরবারর মাঝে হাঁদি হাঁদি আল্লাহত্তুন জিজ্ঞাসা গরেদ্দে, ও খুদা, আঁর মুহাব্বতর বউ ফুয়ারে এন্ডিল্লা মরুভূমি জাগা ইয়ানর মাঝে রাখি আইস্তাম, ইয়ান কি অনর হুকুম? আল্লাহ হদ্দে, জি আঁর হুকুম। অনর হুকুম অইলে বহুত আচ্ছা, আঁই মানি লইলাম। আঁর বউ ফুয়া দুনোজনরে অনর হুকুম অনুযায়ী মরুভূমিত রাখি আইস্যুম। বড় গরি হ সুবহানাল্লাহ। সালাতুন ইয়া। দরুদ শরীফ ফরন বা, শীত জাগো ফান। শীতে এক্কা মুতো গিয়ন গই দে অনরা। তো এক্কা বড় আওয়াজে দরুদ শরীফ ফইল্লে গদি ঘাম বাইর অইবো। আর দরুদ শরীফ ফইল্লে আঁর নবীয়েও সুপারিশ গরিবো, নবীর লই সম্পর্ক ইয়া মজবুত গরিবন দে অনে ইয়া। হারন সালাম দিতে লাইগ্গন দে, সালাতুন ইয়া রাসূলাল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। ইন দুনিয়ার হনো মাইনষরে দিদ্দে ন, ডাইরেক্ট আল্লাহর হাবিব, আল্লাহর বন্ধু আর হায়াতুন নবী, জিন্দা নবীরে সালাম দিদ্দে, নবীর উপরে দরুদ শরীফ পাঠ গরিদ্দে। বড় গরি হন সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دوپارا یا نبی، صلاۃ یا۔ আল্লাহ কবুল গরক, বড় গরি হন না আমিন। আল্লাহ হদ্দে ইয়ান আঁর হুকুম, অনর বউ ফুয়ারে রাখি আইয়ন। হযরত ইব্রাহিম আলাইহিস সালাম হদ্দে, আল্লাহ, অনে যহন হুকুম গইজ্জন, আঁই অনর হুকুম ইয়ান মানি লইলাম, বহুত আচ্ছা, ঠিক আছে। এন হইয়েরে ইতারা মা ফুয়া দুনোজনরে রাখি আইস্যে দে হডে হইত ফারন নি? আল্লাহ কোরআন শরীফত বয়ান দের, 13 নম্বর ফারা, ইনদা বাইতিকাল মুহাররম, মক্কা শরীফত আল্লাহর ঘর খানায়ে কাবার পাশে ইতারা মা ফুয়া দুনোজনরে রাখি আইস্যি। বড় গরি হ সুবহানাল্লাহ। তহন এডে মক্কা শরীফত আর হনো মানুষ নাই। এই মক্কা শরীফর আরবর মূল পুরুষ অইয়ে দে হযরত ইসমাইল জবিহুল্লাহ আলাইহিস সালাম। বড় গরি হন না সুবহানাল্লাহ। হনো মানুষ নাই, তারা মা ফুয়া দুনোজনরে রাখি আইস্যি। এডে খাইবার মতো হনো ফানি নাই, হনো ক্ষেত নাই, খেজুর বাগানও নাই, খানা ফিনাও যা আছিল বিয়াগ্গিন শেষ। আল্লাহ এন আবার ডাক মাইজ্জে, ও ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাতু ওয়াস সালাম, দুনিয়ার জমিনত অনর প্রাণ প্রিয়, অনে যারে বেশি মুহাব্বত গরন, যারে বেশি ভালোবাসন, ইবারে আঁই খোদার জন্য কুরবানি গরন ফরিবো। ইব্রাহিম আলাইহিস সালাম হদ্দে, আল্লাহ, ইয়ান কি অনর হুকুম? হয় জি, আঁর হুকুম। অনর হুকুম অইলে বহুত আচ্ছা। হযরত ইব্রাহিম খলিল আল্লাহর হুকুম ইয়ান মানিয়েরে নিজর সন্তানরে কুরবান দিয়ে নে নাকি ন দে? আল্লাহর হুকুম কদমে কদমে মানের নাকি ন মানের? মানের। এ আল্লাহর হুকুম মানিলে আল্লায় যিয়ান গইত্তো হর আমল ইয়ান যদি গরন দি অয়, আল্লাহত্তুন আঁরা আবার যিয়ান চাইয়ুম, আল্লায় ইয়ান আঁরারে দান গরিবো। বড় গরি হন না সুবহানাল্লাহ। এ দিয়ে নাকি ন দে সঅনি এক্কান এক্কান গরি এরিয়া। ইব্রাহিম নবী হদ্দে, আল্লাহ, আঁই অনর হতা ইয়ানও মানিলাম। আল্লায় আবার ডাক দি, ও ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাম, নমরুদে অনরে অগ্নিকুণ্ডলর মাঝে নিক্ষেপ গরিবো। অনত্তুন অগ্নিকুণ্ডলর মাঝে যন ফরিবো, সবর গরন ফরিবো। ও খোদা, ইয়ান অনর অর্ডার, অনর হুকুম? হয় জি, আঁর হুকুম। অনে যহন হইতে লাইগ্গন, আঁই ইয়ানর মাঝে রাজি আছি। কে বড় গরি হন না সুবহানাল্লাহ। অবুক আল্লায় হুকুম গইজ্জে দে। কদমে কদমে ইব্রাহিম খলিলুল্লাহ আলাইহিস সালামে মাইন্নি, আল্লাহর হুকুম মানি চইল্লি। এবার ইব্রাহিম নবী চক্ষু মুবারকের পানি মুবারক ছাড়ি দি আল্লাহর দরবারর মাঝে ফরিয়াদ গরের দে, আল্লাহ, অনে যেন যেন গইত্তো হইয়ন, আঁই তো বিয়াগ্গিন মান্নি, বেগ্গিন মানি চইল্লি, অনে যিয়ান গইত্তো হইয়ন আমল ইয়ান গইজ্জি। ও খোদা, এবার অনত্তুন আঁই কিছু চাইয়ুম, আঁই ফরিয়াদ গইজ্জুম, অনে আঁর ফরিয়াদ কবুল গরিবন নি? আল্লাহ হদ্দে, বন্ধু রে, অনরে আঁই খলিল বানাইয়্যি দি, অনে তো আঁর খলিল, ও ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাম, অনে টেনশন ন গইজ্জন, অনে চিন্তা ন গইজ্জন, অনে আঁত্তুন কি চাইবন দে সন, যিয়ান চাইবন, আঁই খোদা অনরে ইয়ান দান গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। মারহাবা ইয়া। জলওয়াগর হো ইয়া ইমামাল মুরসালিন, জলওয়াগর হো রহমাতাল লিল আলামিন। মারহাবা ইয়া। তো অনে যহন আঁরে হুকুম গইজ্জন, আঁই তো অনর হুকুম মান্নি। ও খোদা, আঁই আমল গর্গি দে ন না? তো আঁই যহন হাজ বিয়াগ্গিন গর্গি, তো এহন আঁই অনত্তুন কিছু চাইয়ুম। আল্লাহ হদ্দে, সঅন না। যিবা আমল গরে, যিবা আঁই খোদার হতা মানি চলে, ইবা আঁত্তুন কিছু খুঁজিলে আঁই আল্লাহ ইয়ান দান গরি। এক্কা বড় গরি হন না, সুবহানাল্লাহ। কি চাইবন দে? তহন হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারর মাঝে এক নাম্বারত ফরিয়াদ গরের দে, ও খোদা, আঁর মুহাব্বতর বউ ফোয়ারে রাখি আইস্যি দি, ইয়ান এন এক্কান জাগা, যেডে হনো মানুষ বসবাস ন গরে। ইতারা মা ফোয়া দুনোজন কিভাবে থাকিবো? ইতারাত্তুন ভয় লাগিবো, ইতারাত্তুন ডর লাগিবো। খোদা রে, আঁই অনর হাছে ফরিয়াদ গরির দি, আফইদাতাম মিনান নাসি তাহওয়ি ইলাইহিম। ও আল্লাহ, দুনিয়ার মানুষ অলর অন্তর ইয়ান ইক্কিনি মক্কা শরীফর ইক্কে ফিরাই দঅ। মানুষ অলর কলবর ভিতরে এই মক্কা শরীফর মুহাব্বত ইয়ান পয়দা গরি দঅ। বড় গরি হঅ, সুবহানাল্লাহ। ও সিবাইর ফারার আঁর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, অন্তরর কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ গরন। আজিয়া মক্কা শরীফর হতা হইলে আঁর ভাই অলে চোগর ফানি ছাড়ি দের, মদিনা শরীফর নাম ধইল্লে চোগর ফানি ছাড়ি দি রু রু গরি হাঁদের। অবা, মানুষ অলত্তুন মক্কা মদিনার প্রতি এন গরি টান কিয়ল্লা অইয়্যে দে? মক্কা মদিনার প্রতি এত মুহাব্বত ভালোবাসা কেন, কেন? আল্লাহর নবী হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালামে দোয়া গইজ্জে দে, আল্লাহ, আঁর বউ ফোয়া দুনোজন রাখি যাইর গই দি, এডে আর হনো মানুষ নাই। ইক্কিনি দুনিয়ার মানুষ অলর অন্তর ইয়ান এই মক্কামুখী গরি দঅ, মক্কা শরীফর দিকে ফিরাই দঅ। অবে আল্লায়ে কবুল গইজ্জে দে, আজিয়া কোটি কোটি মানুষ ওই আরব দেশর মাঝে হাজি মক্কা মদিনা বসবাস গরের, ইব্রাহিম খলিলর দোয়া আল্লায় কবুল গরি, যিয়ান চাই ইয়ান দান গইজ্জে। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? দিয়ে নাকি ন দে? দিয়ে। কবুল। ইব্রাহিম, আর কিছু চাইবন না? অ খোদা, চাই। কি চাইবন দে? অ খোদা, আঁর মুহাব্বতর বিবি, আঁর রক্তে জিগর, ফারায়ে জিগর, কলিজার বুড়ু, আঁর ইসমাইল জবিহুল্লাহ, ইতারা মা ফোয়া দুনোজনরে যেই জাগার মাঝে রাখি আইস্যি, এডে তো হনো ক্ষেত নাই, এডে তো হনো ফানির ঝর্ণা নাই, ইতারা খাইবার মতো হনো রিজিক নাই। অ খোদা, وارزقهم من الثمرات لعلهم يشكرون. অ মুনিব, ইতারা মা ফোয়া দুনোজনে খাইবার লাই, ইতারা জান্নান বাঁচাইবার লাই, ইতারা আহার গরিবার লাই, এক্কিনি রিজিকর ব্যবস্থা গরি দন। ইব্রাহিম নবী দোয়া গইজ্জে দে, আল্লায় দোয়ায়ান কবুল গরি। আজিয়া চঅন না বা, দুনিয়ার মানুষ বিয়াগ্গুনে হষ্ট গরের, পরিশ্রম গরের, ইনকাম গরের, আর মক্কা শরীফর মানুষ বই বই এরা হাদ্দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লায় কবুল গইজ্জে দে। মক্কা শরীফর বাজারত যাইয়েরে চঅন গই, দুনিয়ার হনো বাজারর মাঝে যিয়ান ফাআ ন যায়, ইয়ানও মক্কা শরীফর বাজারত ফাআ যায়। আল্লায় মিলাই দিয়ে, রিজিকর ব্যবস্থা গরি দিয়ে। তইলে দোয়া গরি গিয়ে দে হনে? হযরত ইব্রাহিম খলিলুল্লাহ আলাইহিস সালামে দোয়া গইজ্জে দে, আল্লায় দোয়ায়ান কবুল গরি গিয়ে। কিয়ল্লা কবুল গরিল? আল্লার হুকুম মানি চইল্লে দে। হার হুকুম? আল্লার হুকুম। আল্লার হুকুম মানি চইল্লে। এ হতাল্লাই কিতাবত লেখেদ্দে, عمل کرنے والے کا ہر مقصد خدا پورا کر دیتا ہے۔ যারা আমল গরিবো, আল্লাত্তুন ইতারা যিয়ান চাইবো, আঁর খোদা ইয়ান দান গরিবো। আল্লাহ হদে, ইব্রাহিম কবুল, আর হনো কিছু চাইবার মতো আছে নি? ইব্রাহিম খলিল হদে, আল্লাহ, আছে। কি চাইবন দে? অ খোদা, যুগে যুগে কালে কালে যত নবী রসুল অনে দুনিয়ার জমিনত ফাটাইয়ন, প্রত্যেক নবী অলে আপন আপন কওম অলর কাছে, সম্প্রদায়ের কাছে একজন নবীর পাবলিসিটি গরি গিয়ে, উগ্গো নবীর মাইকিং গরের। হন নবী? ইতারা হদ্দে অবা, আখিরি জামানাত উগ্গো নবী আইবো দে, ইবা অইলদে আল্লার হাবিব, ইবা অইলদে আল্লার বন্ধু, যারে ন বানাইলে আসমান জমিন ন বানাইতো, যার উসিলায় আল্লায় বিয়াগ্গিন বানাইয়ে দে, ওই আল্লার বন্ধু ইবা আখিরি জামানাত আইবো দে। এই রকম নবী ইবার হতা প্রত্যেক নবী অলে আপন আপন কওম অলরে পাবলিসিটি গরি দিয়ে দে, ঘোষণা গরি দিয়ে দে। আল্লাহ, আঁই ইব্রাহিম আলাইহিস সালাম অনর দরবার মাঝে ফরিয়াদ গরির দে, ইকরে আখিরি জামানার নবী ইবা, আঁই ইব্রাহিম নবীর বংশ দি দুনিয়ার জমিনত ফাটাইবন। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহ হদে, কবুল। অনর বংশ দি ফাটা ফরেদ্দে না? হঅ জি। তো আঁই অনর বংশ দি আখিরি জামানার নবীরে দুনিয়ার জমিনত ফাটাইয়ুম। তো আঁর নবী ইব্রাহিম নবীর বংশ দি দুনিয়ার জমিনত আইস্যে নাকি ন আইয়্যে? তো ইব্রাহিম নবীর দোয়া আল্লায় সাথে সাথে কবুল গরি গিয়ে নাকি ন গরে? গরি গিয়ে। কিয়া? جلیل نے کہا، خلیل نے مانا، خلیل نے کہا، جلیل نے قبول فرمایا۔ জলিল মানে আল্লাহ রে অবা। আল্লায় হইয়্যে, খলিলে মাইন্যে, আর খলিলে যহন দোয়া গইজ্জে, আল্লায় দোয়া কবুল গরি ফেলাইয়্যে। বড় গরি হঅ না সুবহানাল্লাহ। শুধু পুরুষ সমাজ কেন, মা খালা মা বোন, পর্দানশীন মা খালা মা বোন, ইতারাও যদি আমল গরিত ফাইল্লে, আল্লার হুকুম মানি চলিত ফাইল্লে, তো মহিলা সমাজ ইতারাও আল্লারে ডাক দিলে আল্লায় ন শুনিবো না? আল্লায় শুনিবো, আল্লায় যিয়ান চায় ইয়ান দান গরিবো। বিশ্ববিখ্যাত আল্লার ওলি হযরত আল্লামা সিররিয়ুস সাকতি রহমাতুল্লাহি তাআলা আলাইহি, হুজুরর উগ্গো মুরিদান মহিলা। ইবারে আল্লায় কলিজার টুকরা উগ্গো ছেলে সন্তান দিয়ে দে, মনে মনে নিয়ত গরের, ও খোদা, আঁর ফোয়াউ যদি বাঁচি থাকে, আঁই ফুতর হামানি ন হাইয়ুম, আঁর ফোয়াউরে হাফেজখানার মাঝে ভর্তি গরাই দিয়ুম। বড় গরি হঅ না সুবহানাল্লাহ। কেন নেককার মহিলা চঅন। আঁর ফোয়াউরে হাফেজ বানাইয়ুম, জগৎ বাঁচা আলেম বানাইয়ুম। ও খোদা, ইক্কিনে আঁর ফোয়াউর হায়াতরে দারাজ গরি দঅ। এন হইয়েরে মনে মনে নিয়ত গইজ্জে। ফোয়া ইবা যহন মাদ্রাসাত ফরিবার বয়স অইয়্যে, মুহাব্বতর মা সন্তানরে লই হাফেজখানাত আইস্যি। হুজুররে ডাক দি হদ্দে, হুজুর, ইবা আঁর কলিজার টুকরা সন্তান। আল্লাহত্তুন খুঁজিয়েরে ফাইয়্যি দি। হুজুর, আঁর ফোয়াউরে এক্কিনি হাফেজ বানাই দিবন, কোরআন শরীফ ভালা গরি শিক্ষা দিবন। হুজুরে হদ্দে, মাজান ঠিক আছে, চিন্তা ন গইজ্জন। মুহাব্বতর মায়ে ফোয়ারে গছাই দি মা বাড়ি চলি আইস্যি। কিছুদিন ফর ফরে সন্তানরে চাইতে যায়, ফুতরে তসল্লি সান্ত্বনা দি চলি আইয়্যি। আরেক দিন নে উস্তাদে ছাত্ররে ডাক দি, ও ছাত্র, এদিকে আসো। হুজুর, কিছু হইবন নাকি? হদ্দে জি। এন হইয়েরে ছাত্র ইবার হাতর মাঝে উগ্গা মশক দিয়েরে বদনা দি হদ্দে, এই বদনা ইবা লই এই ইরাকর নদী, বগদাদর নদী, দজলা নদীত্তুন আঁর লাই এক বদনা ফানি আনি দঅ। বড় গরি হঅ, সুবহানাল্লাহ। মাদ্রাসাত ফরিগন দে, স্কুলত ফরিগন দে, অনরা আঁরা শিক্ষক অলর খেদমত গরি নাকি ন গরি? শিক্ষক অলরে পানি আনি দিলাম, অজুর ব্যবস্থা গরি দিলাম। এই রকম অনে যহন সন্তান ইবারে ডাক দিয়ে, শিক্ষকে হদ্দে, ওবা, ইক্কিনি দজলা নদীত যাইয়েরে আঁরে এক বদনা ফানি আনি দঅ। কি আনি দঅ? এক বদনা ফানি আনি দঅ। ফোয়া ইবা কি যাইয়েরে যহন দজলা নদীত্তুন ফানি তুলের, নদীর মাঝে ঢেউ আইয়েরে, তরঙ্গ আইয়েরে, এমন ভাবে ঢেউ মাইরগে দে, সন্তান ইবারে সাগরর মাঝে ডুবাই ফেইল্যি, ফোয়া ইবা ইন্তেকাল ফরমাইয়্যি, ফোয়া ইবা মারা গিয়্যি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ফোয়া ইবা মারা গিয়্যি, ফোয়া ইবা মারা গিয়্যি। হুজুরে হদ্দে, 1 ঘন্টা 2 ঘন্টা অই যারগই। ফোয়া ইবা এতন কেন আইয়ের পানি লইয়েরে? হুজুর মাদ্রাসাত্তুন বাইরি চেক গরি চাদ্দে ফোয়া ইবা ফা ন যার। অবুক, নিশ্চয় সন্তান ইবারে সাগরর তরঙ্গ ঢেউ আইয়েরে ডুবাই ফেইল্যে দে। হুজুরে চোগর ফানি ছাড়ি দি চিন্তাত ফরি গিয়্যি। ও আল্লাহ, মায়ে তো সন্তানরে চাইতে আইবো। মা যদি ফোয়ারে খুঁজে, ফোয়ারে তালাশ গরে, আঁই কি জবাব দিয়ুম? কানতে কানতে মাদ্রাসার মাঝে চলি আইস্যি। এলাকার মুরব্বি অলে বেগ্গুন হুজুররে পরামর্শ দিয়ে, হুজুর, অনে ন হাঁদিয়েরে টেনশন ন গরি, অনে এনগরি দুর্বল অইলে কেন অইবো? অনত্তুন কিন্তু ইয়ানর সমাধান দিয়া ফরিবো, ইয়ানর হাজ গরন ফরিবো। ও বাজি, হডে যাইতাম? অনে ফোয়া যিবারে দজলা নদীর মাঝে ফাটাইয়ন এক বদনা ফানি আনিবার লাই। ফোয়া যিবা মারা গিয়্যি, ফোয়া যিবা দুনিয়াত্তুন বিদায় লইয়্যি। ওই ফোয়া ইবার কলিজার টুকরা মা, বিশ্ববিখ্যাত আল্লাহর ওলি হযরতে আল্লামা সিররি সাকতি রহমাতুল্লাহি তাআলা আলাইহি, হুজুরর মুরিদ মহিলা, হুজুরর হাতর মাঝে বায়াত অইয়্যে দে, অনে আল্লামা সিররি সাকতির দরবারত যন, হুজুরে ইয়ানর সমাধান দিত ফারে। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া گر تو خواهی همنشینی با خدا، گو نشینی در حضور اولیا. সালাতুন ইয়া। প্রিয় হাজিরিন, হুজুরে হাঁদি হাঁদি আল্লামা সিররি সাকতির দরবারত আইস্যি। আল্লাহর ওলি ফুসার লদ্দে, কিরে ওবা, মাথার মাঝে ফাগড়ি আছে, ফরনর মাঝে জুব্বা আছে, এতর মুলই সাব এনগরি হাঁইন্তে কে লাইগ্যো? হদ্দে হুজুর, হাঁদির দে আঁই বড় বিফদত ফরগি। কি বিফদ? বড় বিফদ। হদ্দে বিফদ অইয়্যে দে, অনর উগ্গা মুরিদ মহিলা নিজর সন্তানরে আঁরে গছাই দি ফোয়াউরে কোরআন শরীফ শিক্ষা দিবার লাই। এহন আঁই ফোয়াউরে দজলা নদীর মাঝে ফাটাইয়্যি দে, ফোয়া ইবা তো এহন এডে ডুবি গিয়্যে, ফোয়া মারা গিয়্যে। ওমা, হুজুরে জিব্বা হঁরাই দিয়ে। চক্ষু বড় বড় গরি ফেইল্যি। আল্লামা সিররি সাকতি চোগর ফানি ছাড়ি দি রু রু গরি হাঁদের। তইলে ফোয়া মারা গিয়্যে? হদ্দে জি। হদ্দে হুজুর, আঁত্তুন ডর লাগের মা ইবা মা ন না, মা তো ফোয়ারে তালাশ গরিবো। এহন মাজানরে কি জবাব দিয়ুম? হুজুরে হদ্দে বইয়ো, চিন্তা ন গইজ্জো, আল্লায় হনো এক্কান রাস্তা বাইর গরি দিবো। কে বড় গরি হঅ না সুবহানাল্লাহ। এন হতে ন হতে ইতারা হতা হদ্দে দূরত আরো উগ্গো জগৎ বাছা আল্লাহর ওলি চলি আইস্যি, যার নাম অইয়্যে দে হযরতে জুনাইদ বুগদাদি রহমাতুল্লাহি তাআলা আলাইহি। বড় গরি হন সুবহানাল্লাহ। ইবা বউত বড় আল্লাহর ওলি, হযরতে জুনাইদ বুগদাদি আইস্যে। হুজুর, অনর চোগত ফানি কে দেহা যার? মুলই সাব ইবাও কে হাঁদের? অনরার চোগত ফানি কে দেহা যার? আল্লামা সিররিয়্যে সাকতি হদ্দে, অ ভাই বইয়ন। সমস্ত ঘটনা ভালা গরি বুঝাই দিল। জুনাইদ বুগদাদি হদ্দে, হুজুর রে, হাঁদি হাঁদি এডে বই তাইলে তো সমাধান ন অইবো। তো কি গইত্তাম? এহন মা তো আইবো সন্তান ইবারে তালাশ গরিবার লাই। ইক্কিনি মা আইবার আগে আগে আঁরা তিনজন মিলিয়েরে মহিলা ইবার বাড়িত যাই, ইবারে ইক্কিনি সবরর তলকিন দিয়ুম, ইবারে তসল্লি দিয়ুম, সান্ত্বনা দিয়ুম। বড় গরি হ, সুবহানাল্লাহ। মা আইবার আগে আঁরা তিনজন ইক্কিনি মা ইবার হাঁছে যাই। ইবারে এক্কা শান্তি দিয়া ফরিবো, সান্ত্বনা দিয়া ফরিবো। আল্লামা সিররিয়্যে সাকতি হদ্দে, অ ভাই ঠিক আছে, অনে সুন্দর হতা হইয়ন। তিনজন বাইরি মহিলা ইবার বাড়িত চলি আইস্যি। দরজার মাঝে উকি দি দরজা খুইল্লি, মহিলা পর্দার ভিতরে। ফুছার লদ্দে হন? অ মা, আইলাম দে আল্লামা সিররিয়্যে সাকতি। হুজুর, অনে হষ্ট গরি আঁর বাড়ির মাঝে কিয়ল্লাই আইস্যন দে? অ মারে, অনরে কিছু ওয়াজ গরিবার লাই আইস্যি দে। হুজুর, কি ওয়াজ? হুজুরে সর্বপ্রথম ওয়াজ শুরু গরেদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানুস্তাঈনু বিস-সবরি ওয়াস-সালাহ, ইন্নাল্লাহা মাআস-সাবিরিন। বড় গরি হন সুবহানাল্লাহ। ও মুরিদ মহিলা, আল্লাহ হইয়ে দে, আল্লাহত্তুন সাহাইয্য চাইলে তোঁয়ারা সবর গরি গরি নামাজ ফরি ফরিয়েরে সাহাইয্য চাইবা। ইন্নাল্লাহা মাআস সাবিরিন। আর যারা সবর গরিবো, ইতারার ফোঁয়ারে খোদা আছে। আল্লাহ ইতারারে বেশি মুহাব্বত গরে, বান্দা এগুনরে আল্লাহ বেশি দেইত ফারে। ও মুরিদান মহিলা, অনর হাঁছে যদি হনো মুসিবত আইয়ে, হনো বিফদর খবর যদি আইয়ে, অনে ইক্কিনি সবর গরিবন, ধৈর্য ধারণ গরিবন। মহিলা ইবা চোগর ফানি ছাড়ি দি ফুছার লদ্দে, হুজুর, অনর দরবারর মাঝে অনেকবার গিয়ি, অনে হনো সময় এই রকম সবরের ওয়াজ ন গরন। আজিয়া first to last, শুরু থেকে শেষ পর্যন্ত শুধু সবরর তলকিন দিতে লাইগ্যন, সবরর ওয়াজ গইত্তে লাইগ্যন, তার কারণ কি? আল্লামা সিররি সাকতি হাঁদি উইট্যে দে, কলিজা ফাডি যার গই দে, জোয়াব দিন ন ফারের, মাতিন ন ফারের। ও জুনাইদ বুগদাদি, আঁই কি হইয়েরে মাইয়াফুয়া ইবারে বুঝাইতাম? জুনাইদ বুগদাদি হদ্দে, মাজান, আঁরা আইস্যি দে অনরে সবরর ওয়াজ গরিবার লাই। তার কারণ হলো, অনর উগ্গো কলিজার টুকরা সন্তান হেফজখানার মাঝে ভর্তি গরাই দিয়ন দে, ফোয়ারে হাফেজ বানাইবার লাই বড় আশা আছিল দে, আলেম বানাইবার লাই আশা আছিল দে। অ মা, ও পর্দানশীন মা, খালা, মা বোন, অনরাত্তুন কি মনে ন হন না, উগ্গো হাফেজর মা বনিয়েরে কবরত যাইবার লাই, উগ্গো আলেমর মা বনি কবরত যাইবার লাই, অনর সন্তানর পিছনে হাজার হাজার মানুষ একতেদা গরি নামাজ ফরিবো দে, ইমাম বনিবো দে, খতিব বনিবো দে, এন্ডিল্লা ইমামর মা বনি, খতিবর মা বনি, অনত্তুন কি কবরত যাইবার লাই মনে ন হন না? কেন নেককার মহিলা, ফুতর হামানি ন হাইয়েরে, ফোয়ারে হেফজখানাত ভর্তি গরাই দিয়ে দে। জুনাইদ বুগদাদি হদ্দে, মা, অনর সন্তান ইবারে হুজুরে ইরাকর নদী, বগদাদর নদী, দজলা নদীর মাঝে ফাটাইয়ে দে এক বদনা ফানি আনিবার লাই। অনর সন্তান ইবারে সাগরর মাঝে ঢেউ আইয়েরে ডুবাই ফেল্লি। অনর ফুত ইবা দুনিয়াত্তুন বিদায় লইয়ে, ইন্তেকাল ফরমাইয়ে। অ মারে, ইক্কিনি সবর গরিত ফাইল্লি, ধৈর্য ধারণ গরিত ফাইল্লি, আল্লায় অনরে প্রতিদান দিবো, ইয়ানর জজা দান গরিবো, অনরে আল্লায় জন্নাত দান গরিবো। মহিলা ইবা হনো আওয়াজ নাই, এনে চোগর ফানি ছাড়ি দি ফুছার হদ্দে, হুজুর, ও আল্লামা সিররিয়ুস সাকতি, আঁর সন্তান মারা গিয়ে। নাম, অনর সন্তান মারা গিয়ে। মারা গেলে ফুতরে তো ন দেখি আর ন দেইক্যুম। ইক্কিনে আঁর ফুত হইয়ানদি ডুবি গিয়ে দে, হন নদীর মাঝে মারা গিয়ে দে, আঁর ফোয়া যিয়ানদি ডুবি গিয়ে, জাগান ইক্কিনে আঁরে দেখাইত ফারিবন নি? জুনাইদ বুগদাদি হদ্দে, মহিলা, সন্তান তো দুনিয়াত্তুন বিদায় লইয়ে, সবর গরো না, আল্লার দরবারর মাঝে দোয়া গরো। হদ্দে হুজুর, আঁই দোয়া গইজ্জুম, সবর গইজ্জুম, তবে আঁর সন্তান যিয়ানদি ডুবি গিয়ে, জাগান একটু আঁরে দেখাই দিয়া ফরিবো। আল্লামা সিররিয়ুস সাকতি হদ্দে, জুনাইদ বুগদাদি, এহন কি গইত্তাম? হুজুর, মাইয়াফোয়া ইবা যহন বেশি এসরার গরের, বেশি কান্নাকাটি গরের, তইলে ঠিক আছে, আঁরা মহিলা ইবারে লই যাই, ফোয়া যিয়ানদি ডুবি গিয়ে, সন্তান যিয়ানদি মারা গিয়ে, জাগান মহিলা ইবারে দেখাই দিয়ুম। আল্লামা সিররি সাকতি হদ্দে, ও মহিলা, অনে প্রস্তুতি গ্রহণ গরন। কিতাবর মাঝে রেকর্ড আছে, এবার মহিলা ইবা ঘরত্তুন বাইর অইয়ে, সুন্দর গরি হালা বুরকা ফরিগি অবা, মুখর মাঝে নেকাব ফরিগি, হাতর মাঝে মোজা ফরিগি, ঠেঙর মাঝে মোজা ফরিগি, ঘরত্তুন বাইর অইয়ে, হুজুর তানা আগে আগে, মহিলা ইবা ফিছে ফিছে। বড় গরি হঅ না সুবহানাল্লাহ। তইলে মরদফোয়া থাকিবো দে আগে, মাইয়াফোয়া থাকিবো দে ফিছে। আল্লাহ কোরআন শরীফত হদ্দে, الرجال قوامون على النساء। হদ্দে কর্তা, কর্তৃত্ব দিবো দে পুরুষ। মাইয়াফোয়া থাকিবো দে ফিছে, মরদফোয়া থাকিবো দে আগে। ইয়া দুঃখের বিষয়, অনরা দেখিবন। যহন অনে বাজারত যাইবন, রোডত যাইবন, দেখিবন দে, বউ অইয়ে দে ব্যাগ লইয়েরে আগে আগে, এই বেচারা ফোয়া উয়া হাঁদত লই মুখখান হালা গরি ফিছে ফিছে। বড় গরি হঅ না, নাউজুবিল্লাহ। কি রে ভাই? তোঁয়ার বউরে ব্যাগ দিলা, বউ ইবা আগে আগে, তুঁই কি ফিছে ফিছে? হদ্দে হুজুর, অনে ন বুইজতে লাইগ্গন দে, বেশি ডর লাগে। কিয়া? হদ্দে ঘরত গেলে আঁর বউ অইয়ে দে চেয়ারম্যান, আঁই অইয়ি দে মেম্বার। বড় গরি হঅ, নাউজুবিল্লাহ। এই রকম বউরে ডরাইয়েরে বসবাস গইত্তে লাইগ্গো দে। বউ ফোয়ারে পর্দা খেলাফ গরি পর্দার বাইর গরি দিয়ো দে। বাঁচি ন ফারিবা, কিয়ামতর ময়দানত ধরা খাইবা। আল্লাহ ডাক দিবো দে, বান্দারে, তোঁয়ার বউ ফোয়ারে পর্দা মজিন কে ন চলো? এন হইলে মতর কি জোয়াব দিবা? এ হতাল্লাই বউ ফোয়ারে পর্দা মজিন চলন ফরিবো, হালাল হারাম পার্থক্য গরি চলন ফরিবো। ও সিবাইর ফারার আঁর বাপ ভাইঅল, মুরব্বিঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, অন্তরের কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ গরন। এবার মহিলা ইবা ফিছে ফিছে, হুজুর তানা আগে আগে, হারন ফর্দা লাইবো নাকি ন লাইবো? শরীয়ত লাইবো না? লাইবো। হুজুর তারা আগে আগে, ইবা ফিছে ফিছে যার। অবা, হযরতে মুসা কালিমুল্লাহ আলাইহিস সালাতু ওয়াস সালাম, হুজুরর শ্বশুর আছিল দে, ইবাও নবী, ইবার নাম আছিল দে হযরতে শুআইব আলাইহিস সালাতু ওয়াস সালাম। হযরতে মুসা আলাইহিস সালামে শুআইব নবীর মাইয়া শাদি গরি দে। মুসা আলাইহিস সালামর বিবির নাম আছিল দে হযরতে সফুরা, হযরতে সফুরা আলাইহাস সালাম। তো মুসা আলাইহিস সালামর এই মুহাব্বতের স্ত্রী যহন নোয়া নোয়া মুসা নবীরে দেইক্যে, তহন ঘরত যাইয়েরে বাফরে হদ্দে, আব্বাজান, ও শুআইব আলাইহিস সালাম, আঁই আজিয়া মানুষ উগ্গো দেইক্যি দে, ইবা আঁরার মতো সাধারণ মানুষ ন, বেশি নেককার মানুষ। ইবার চেহারা বেশি সুন্দর। আঁই দেখির দে ইবা অসাধারণ মানুষ। বড় গরি হঅ না, সুবহানাল্লাহ। শুআইব নবী হদ্দে, অ ঝি, তইলে মানুষ উগ্গো দেইক্যো নি? হয় ঝি। হদ্দে ইবাত্তু শক্তি আছে দে, ইবা যে মানুষ, সাধারণ মানুষ নয়, কেনে বুঝিলা? হদ্দে আঁরা ছঅল চরাই দি, অনে তো মুরব্বি মানুষ, অসুস্থ গিয়ে, অনে যাই ন ফারন, আঁরা দুনো বইন গেইলাম দে ছঅল চরাইবাল্লাই, আঁরা ছাগল উনরে যেই কূফত্তুন ফানি হাবাইতাম, এডে ফাত্তর যিয়ান ঢাকনি যিয়ান সরা ফইত্তো, ইয়ান যুবক ফোয়া 10 জন 12 জন লাইগ্গো দে, আজিয়া মানুষ ইবা একজনে হাতে দৈর্ঘ্য মতো এডে ফাত্তর ইয়ান সরি গিয়ে, তইলে বুঝা যাদ্দে ইবা সাধারণ মানুষ ন, ইবা নিশ্চয় আল্লাহর বন্ধু অইত ফারে। বড় গরি হঅ না, সুবহানাল্লাহ। শুআইব নবী টের ফাই। চুরে চুর চিনে, অলিয়ে অলি চিনে, নবী অলে নবী চিনে, ঠিক না বেঠিক? শুআইব নবী চিনি ফেলাই। হযরতে শুআইব আলাইহিস সালামে হদ্দে, ও কলিজার টুকরা সন্তান হযরতে সফুরা, দেরি ন গরিয়েরে ইক্কিনি মানুষ ইবারে আঁই ডাকির বুলি হইয়ন, আঁই দাওয়াত দিই বুলি হইয়ন। হদ্দে আব্বাজান, যাইতাম না? হয় ঝি। তহন হযরতে সফুরা ডাকিবাল্লা আইস্যে দে হযরতে মুসা কালিমুল্লাহরে, হুজুর, অনরে আঁর আব্বাজানে যাইতে হইয়্যে। মুসা আলাইহিস সালাম গাছতলাত বই বইয়েরে জিকির গরের, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বতে লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ কবুল গরক, বড় গরি হন আমিন। হদ্দে হুজুর, আঁর বাফে অনরে যাইতে হইয়্যে। অনর আব্বা হন? হদ্দে আঁর আব্বা হযরতে শুয়াইব আলাইহিস সালাম। তো আঁরে দাওয়াত গইজ্জে দে হজ্জে। তইলে চলো। শুয়াইব নবী হদ্দে চলো। এহন হযরতে সফুরা হদ্দে হুজুর আইয়ন। মুসা কালিমুল্লাহ হদ্দে, অনে আগে ন যাইয়ো, অনে পিছনে চলি আইয়ন। বড় গরি হন সুবহানাল্লাহ। মুসা নবী হদ্দে অনে সামনে ন যাইয়ন। হদ্দে হুজুর কিয়া? তো অনে সামনে যাইতন হজ্জে। তো অনে আঁর ঘরর মইধ্যে আগে হনদিন গেইলান নিকি? হয় ন যাইতো। তো আঁর ঘর কেনে চিনিবান? হদ্দে তুঁই পিছে থাকিয়েরে আঁরে হইবা দে ডানে, এন হইলে ডানে যাইয়ুম বই, বামে হইলে বামে যাইয়ুম বই, সামনে হইলে সামনে যাইয়ুম বই, বেরাক মাইত্তে হইলে বেরাক মাইরগুম তিয়াই যাইয়ুম বই। আঁরে ডানে বামে হইলে আঁই যাইগিত ফাইজ্জুম অনর বাড়ির মাঝে। বড় গরি হ সুবহানাল্লাহ। কিয়া, কিয়া? অনে একজন মহিলা, অনে যদি সামনে থাকন দি অয়, অনে যদি আঁর সামনে থাকিলে, বাতাসে যদি অনর থামিয়ান একটু একটু গরি উড়ের দি অয়, তইলে অনর পায়ের গোড়ালি দেখা যাইবো, অনর পায়ের চুলগিরা দেখা যাইবো। ও মহিলা, অনে সামনে যাই ন ফারিবন, অনর শরীরিয়ান অনত্তুন হেফাজত গরন ফরিবো, অনে পিছনে চলি আইয়ন। মুসা নবী আগে আগে, হযরতে সফুরা পিছে পিছে, এইভাবে বাড়ির মাঝে গিয়ে দে অবা, তইলে ইতারা আল্লাহরে ভয় গইজ্জে। আল্লাহ হদ্দে আঁরে ডরাইলি, আঁরে ভয় গইল্লি, ইন্না আকরামাকুম ইনদাল্লাহি আতকাকুম। বান্দারে, টিঁয়া বেশি থাকিলে আঁই খোদার হাছে বেশি দামি ন, সুন্দর বাড়ি গইল্লে আঁই খোদার হাছে বেশি দামি ন, গাড়ি থাকিলে, জায়গা জমিন থাকিলে আঁই খোদার হাছে বেশি দামি ন। ও খোদা, দামি হন অইবো দে? আল্লাহ হদ্দে যিবা আঁরে ডরাইবো, যার কলবর ভিতরে তাকওয়া থাকিবো, ওই পুরুষ সমাজ, মহিলা সমাজ, ইবা গরিব অইলেও, ভাঙ্গা ঘরত থাকিলেও, ইবা সাগরত থাকিলেও, ইবা ফাআরত থাকিলেও, খোদারে যদি ভয় গরের দি অয়, আল্লাহর হাছে বান্দা ইবা বেশি দামি। বড় গরি হ সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। সাতি শাজারু নাতাকাল হাজারু শাক্কাল কমারু বিইশারাতিহি। আল্লাহু, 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 আল্লাহ, আল্লাহু, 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 আল্লাহ। আসসুবহু বাদা মিন তালআতিহি ওয়াল লাইলু দাজা মিন ওয়াফরাতিহি। আল্লাহু, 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 আল্লাহ, আল্লাহু, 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 আল্লাহ, সালাতুন ইয়া। আল্লাহ কবুল গরক, বড় গরি হন আমিন। আরো বড় আওয়াজে হন আমিন। তো হদ্দে, তইলে অনত্তুন ফোয়া যিয়ানদি ডুবি গিয়ে, ফোয়া যিয়ানদি মারা গিয়ে, জাগাইয়ান চাইতো মনে হদ্দে না হজ্জে। তইলে আইয়ো, মহিলা ইবা পিছে পিছে অবা, গোটা শরীরর মাঝে হালা বোরকা ফরি গি, নেকাব ফরি গি। চোক্কুন দেহা যাদ্দে। অনে আবার বোরহা ফরিয়েরে মুক্কান খোলা রাকিলে বোরহা ফরি লাভ আছে না? নাই। এ হতাল্লাই বোরহা ফরিগো, অনত্তুন নেকাব ইয়ানো লাগিবো। এক্কা বড় গরি হন না সুবহানাল্লাহ। ইয়া উজুত্তুন আগে আগে মহিলা পিছে পিছে। আইস্তে আইস্তে ওই দজলা নদীর কিনারা চলি আইস্যি। আল্লামা সিররিয়্যু সাকতি ডাক দিয়ে দে, ও মহিলা, অনর সন্তান ইবা ইয়ান্দি মারা গিয়ে দে, ইয়ান্দি ডুবি গিয়ে দে। হুজুর, হইয়ান্দি? হদে জাগা ইয়ানর মাঝে ইয়া। এন হইয়ের মায়ে গুজরি গুজরি হাঁদের। হুজুর তানারে হদ্দে, হুজুর একটু গরি অনরা সরন। জাগা ইয়ানর মাঝে থিয়াইয়েরে আঁই এক্কেনা আঁর ফুতর লয় হতা হইয়ুম। এন হইয়ের হুজুর তানা সরি গিয়ই। এবার মহিলা ইবা থিয়াই থিয়াই একদিকে দজলা নদীর ফানি, আর একদিকে চোগর ফানি বাইরিয়েরে নদী বনি যারগই দে, সাগর বনি যারগই দে, অবা। চোগর ফানিয়ে দরিয়া বইন্যে দে, মায়ে গুজরি গুজরি হাঁদের। ও আল্লাহ, অনে দিয়ন দে কলিজার টুকরা সন্তান। আল্লাহ, বড় আশা আছিল দে, আঁর ফোয়ারে হাফেজ বানাইয়ুম, জগৎ বাছা আলেম বানাইয়ুম, আঁর ফুতে বড় অইবো দে যোগ্য সন্তানের মতো আঁই মার খেদমত গরিবো, সমাজরে দেশরে আলোকিত গরিবো। খোদারে, আঁর ফোয়া আজিয়া সাগরর মাঝে ডুবি গিয়ে দে, দজলা নদীর তলদেশর মাঝে ফরি রইয়ে দে। ও আল্লাহ, ইবা আঁর চোগের তারা, ইবা আঁর কলিজার টুকরা। ও খোদা, সইজ্য গরি ন ফারিদ্দি, কলিজা ফাডি যারগই দে, ছিঁড়ি যারগই দে। ও খোদা, এক্কেনা দয়া গরি আঁর ফুতরে জিন্দা গরিয়েরে আঁর বুকর মাঝে আবার ফিরাই দঅ না। বড় গরি হঅ, সুবহানাল্লাহ। ওমা, আল্লামা সিররিয়্যু সাকতি জুনাইদ বুগদাদিরে হদ্দে, জুনাইদ, ইন কি হতা? ফোয়া ইবা তো মারা গিয়ে, ফোয়া ইবা তো ইন্তেকাল ফরমাইয়ে। তো দুনিয়াত্তুন বিদায় লইয়ে দে ফোয়া ইবারে মায়ে ডাকেদ্দে, মার বুকত আইবাল্লাই, এই ফোয়া ইবা কি আবার জিন্দা অইবো? জুনাইদ বুগদাদি হদ্দে, হুজুর, ন মাইত্তন, চাই থাকন, کیا سے کیا ہو رہی ہے, কিয়ত্তুন কি অর, চোগে চাই থাকন। চাই রইয়্যে বা, মহিলা ইবা ডাকের, ও আল্লাহ, অনে চাইলে তো মরারে জিন্দা গরিত ফারন, ফারে নাকি ন ফারে? আঁরা মারা যাইয়েরে কবরত যখন যাইয়ুম গই, এডে আঁরারে জিন্দা গরিবো নাকি ন গরিবো? এডে জিন্দা গরিবো। এতাল্লাই কবরস্থানর ফাশদি যাইতে লাইগ্যো দে। অনেক ভাইঅল দেহা যায়, কবরস্থানর ঢাকত গেলেও মুখর মাঝে গান, মুখর মাঝে ফাহেশা, অশ্লীল হতাবার্তারা। মুসলমানর কবরস্থান ন না। এডে তোঁয়ার বাফ শুই রইয়ে দে, এডে তোঁয়ার মা ফরি রইয়ে দে, তোঁয়ার দাদা দাদি শুই রইয়ে দে, আর উগ্গা মুসলমানর মা বাফ শুই রইয়ে দে। এন্ডিল্লা মুসলমানর কবরস্থানর ঢাকত যাইয়েরে ডাং খেলা হাইতে লাইগ্যো, ব্যাট খেলা হাইতে লাইগ্যো, বল খেলা হাইতে লাইগ্যো, গান বাজনা শুইনতে লাইগ্যো, গান গাইতে লাইগ্যো, ইয়ারফোন হানর মাঝে ঢুকাই দিয়ে, আঁরা মনে গইজ্জিলাম দে, ইবা মুফতি গিয়াসউদ্দিন তাহিরি হুজুরর ওয়াজ শুনের, মুফতি আলাউদ্দিন জিহাদি হুজুরর ওয়াজ শুনের। অবা, ইয়ারফোন ইবা লইয়েরে চাইলাম দে, এডে ওয়াজ শুনেদ্দে ন, কোরআন শরীফ শুনেদ্দে ন, ইবা মমতাজ বেগমর গান শুনেদ্দে, এন্ড্রু কিশোরর গান শুনেদ্দে, মনির খানর গান শুনেদ্দে, আসিফর গান শুনেদ্দে, এরকম গান শুনিবাল্লাই হানর ভিতরে ইয়ারফোন ঢুকাই দিয়ে। অথচ যেই গান শুনিলে আঁর নবীয়ে হানর মাঝে আঙ্গুল ঢুকাই দিতো, সাহাবায়ে কেরাম অলে আঙ্গুল ঢুকাই দিতো, এই গানর শব্দ হানর ভিতরে শুনা ন যা ফান। আজিয়া এন্ডিল্লা গান শুনিবাল্লাই আঁর সোনার বাংলার সোনার অনেক ছেলে আজিয়া হানর ভিতরে ইয়ারফোন গলাই দিয়ে দে, এই গান এগিন শুনিবাল্লাই। বড় গরি হঅ, নাউজুবিল্লাহ। আল্লাহ কোরআন শরীফত হদ্দে, "ومن الناس من يشتري لهو الحديث।" দিয়া গান ন গাইয়ো। এই শরীয়ত বিরোধী গান বাজনা যিন গইত্তে লাইগ্যো, ইন হারাম। ইন কি? হারাম। ইন গরি ন ফারিবা। আজিয়া ইনর গুরুত্ব বেশি। এতা আজিয়া ওয়াজ হদ্দে তাল্লাই, ওয়াজ হদ্দে তাল্লাই, ওয়াজর মজলিসর মাঝে কিন্তু মানুষ ন থাকে। অনরা হইবান দে, হুজুর, এদুন মানুষ আইস্যে, তও কি অনরা ন কুলাদ্দে নে? কিন্তু ইয়াত্তুন বড় বেশি মানুষ বাজারর মাঝে আবুল বিড়ি টানেদ্দে আছে না নাকি নাই? আহা। সালাতুন ইয়া রাসূলুল্লাহ আলাইকা, সালামুন ইয়া হাবিবাল্লাহ আলাইকা। اے نام محمد محمد، صل على، সুবহানাল্লাহ, সুবহানাল্লাহ। اے نام محمد، صل على، সুবহানাল্লাহ، সুবহানাল্লাহ۔ دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ۔ صلاۃ یا رسول اللہ علیکم، سلام یا حبیب علیکم۔ আল্লাহ কবুল গরক, বড় গরি হন আমিন। হায় রে। নাচ, গান, মওদি অনুষ্ঠান, এই ধরনর গানর আসর চলিলে, এডে মুরব্বি হঅ, জোয়ান হঅ, মানুষর হনো অভাব নাই। শেষ জামানা, আখেরি জামানা। এতে নবীর হতা হইলে, আল্লাহর হতা হইলে, ইতারা মুখ ফিরাই ফেলায়। তোর মলই অলে হঅদ্দে রে, এক্কা বড় গরি হন নাউজুবিল্লাহ। ইন এক সময় কাফের অলে নবীরে হই, রসুল যখন কোরআনর হতা হইতো, তো কাফের অলে জোয়াব দিতো দে, وقالوا قلوبنا في أكنة। ই হই লাভ নাই, এডে আঁরার কলবর মধ্যে আঁরা ঢাকনি দি, কি দিয়ে দে? মাইয়াফুয়া অলে বাস্তান বাঁধে, ডেকসি মাই বরুণ দেয় না নাকি ন দেয়? তো বরুণ ইয়ান দিলে বাইরর হনো জিনিস এডে ডেকসি মাই ফরিত ফারিবো না? ঢুকিত ফারিবো না? ন ফারিবো। তো ইতারা হদ্দে আকিন্না। হদ্দে আঁরার কলবত, আঁরার অন্তরর মধ্যে আঁরা বরুণ দিয়ে, ঢাকনি দিয়ে। ও আব্দুল্লাহর বেটা মুহাম্মদ, মুসলমানর নবী, হইত ফারিবন দে ইন আঁরার অন্তরত ন ঢুকিবো। বড় গরি হন নাউজুবিল্লাহ। এনিলে বউত ভাই অল, এনিলে মাহফিল চলিলে হুজুর অলে হদ্দে, কিন্তু ইতারা হদ্দে না, ইন হইত ফারিবি দে, এতে চিৎকার মারিত ফারিবি দে, ইন এডে আঁরার অন্তরত ন ঢুকের, বড় গরি হন নাউজুবিল্লাহ। এডে কি দিয়ে দে? ঢাকনা দিয়ে দে, কি দিয়ে দে? ঢাকনা দিয়ে। আরো কি হর? وفي آذاننا وقر। হদ্দে হানর মধ্যে মেডা দি, হানত কি দিয়ে হদ্দে? মেডা দি। অ নবী, অনে হইত ফারিবন দে ইন আঁরা হানে ন উনি। কিয়া? হদ্দে ومن بيننا وبينك حجاب। অনর আঁরার মাঝখানে হেজাব আছে, পর্দা আছে, পার্টিশন আছে, দেওয়াল আছে। অনর লই আঁরার লই বউত বেশ কম। হদ্দে কেন বেশ কম? হদ্দে অনে মানন দে খোদা উগ্গো। আঁরা মানি দে 360। অনে হন দে নামাজ ফরিবার লাই, আঁরা হই দে ন ফরিবার লাই। অনে হন দে কোরবান গরো, আঁরা হই দে ন গরো। তো অনে যিয়ান হন, ইয়ান আঁরা তো ন ফারির। তইলে অনর লই আঁর লই বেশ কম আছে না নাকি নাই? তো আঁর হতা ন মানিবা, হদ্দে ন মাইন্যম, তো কেন গইত্তাম? فاعمل। অনরগিন অনে গরন গই। তো إننا عاملون, আঁরারগিন আঁরা গরিগুম, অনর হাজ অনে গরন গই, আঁরার হাজ আঁরা গরিগুম, বড় গরি হঅ, নাউজুবিল্লাহ। আরে আফসোস, এরকম অনেক মানুষ হদ্দে মলই অলে আঁরারে নামাজ ফইত্তে ন ডাকিয়েরে, ইতারারে মসজিদত রাখি নামাজ ইতারা ফরি ন ফারে নে, ইতারারগিন ইতারা ন গরি আবার মাঝে মধ্যে আঁরারে কে ডাকে। আঁরার মূল্যবান সময়কে মসজিদর ভুতর লই যাইয়েরে আঁরারে উডক বৈডক গরাই এদুন সইদে দিয়েরে সময় নষ্ট গরের। এন হইয়েরে হুজুর অলরগিন হুজুর গরি ন ফারে না, আঁরারগিন আঁরা গরিগুম এরি। এন হই হইয়েরে জোয়াব দেদ্দে হুবহু হন্ডিল্লে, ওই কাফের অলে যেন নবীরে হইয়ে, فاعمل إننا عاملون। অনরগিন অনে গরন নি, আঁরারগিন আঁরা গরি। অনর লই আঁর লই হনো সম্পর্ক নাই। ইয়ো হদ্দে মলই অলর লই হনো সম্পর্ক নাই। ইতারারগিন ইতারা গরক, আঁরারগিন আঁরা গরি। কিন্তু কিয়ামতর ময়দানত দেখিবন দে অবা, যখন আঁর নবীয়ে ডাক দিবো, তুঁই আঁর নায়েব, আঁর ওয়ারিশ যারা আছিল আলেম সমাজ, ইতারার হতা শুন্নিলানি, ইতারারে তুঁই ইজ্জত গরগিলানি, এন হইলে অনে বাজি যাইবন গই, তখন নবীর সুপারিশ ফাইতান ন। তো রসুলর সুপারিশ যদি ন ফাইলে, ইবে জন্নতর আশা গরিত ফারিবো না? কেন নবী অবা, এখনো ফইয্যন্ত আঁরা উম্মতর লাই হাঁদদ্দে ন না? আজিয়া মাহফিলত বইস্যন দে, এইল্লা কনকনে ঠনঠনে শীত উপেক্ষা গরি, আরামর বিছানা হারাম গরি দি, নবীর মাহফিলত আই বইস্যন দে, আঁর রসুল চাই রইয়ে, রসুল আঁরার লাই হাঁদেদ্দে এরি, বড় গরি হন সুবহানাল্লাহ। মা আমেনার কোলে যখন এলেন নবীজি, সিজদায় পড়ে কাঁদেন উম্মতি উম্মতি, উম্মতি উম্মতি। বড় করে সুবহানাল্লাহ। মা আমেনার কোলে যখন এলেন নবীজি, সিজদায় পড়ে কাঁদেন উম্মতি উম্মতি, উম্মতি উম্মতি। বলেন আল্লাহ রব্বানা, মাহবুব আমার শোনো না। বলেন আল্লাহ রব্বানা, মাহবুব আমার শোনো না। গুনাহ পাকের উম্মতের জামিন পাক সরওয়ার, মাফ করে দাও ওহে আল্লাহ উম্মত গুনাহগার, মাফ করে দাও ওহে আল্লাহ উম্মত গুনাহগার। উম্মতেরই মায়ায় নবী কাঁদেন জারে জার, উম্মতেরই মায়ায় নবী কাঁদেন জারে জার, মাফ করে দাও ওহে আল্লাহ উম্মত গুনাহগার, মাফ করে দাও ওহে আল্লাহ উম্মত গুনাহগার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। ও খোদা, অনে তো চাইলে মরারে জিন্দা গরিত ফারন, আঁর ফুয়া ইবা মৃত্যুবরণ গইজ্জে দে। ও আল্লাহ, সইজ্য গরিত ন ফারির দে কিনা, আঁর ফুতরে আঁর কলিজার মাঝে ফিরাই দঅ না। বড় গরি হঅ, সুবহানাল্লাহ। এইভাবে যখন কাঁদি কাঁদি দোয়া গরের, আল্লামা সিররি সাকতি চাই রইয়ে, হযরতে জুনাইদ বুগদাদি চাই রইয়ে, দুয়ো জগৎবাসা আল্লাহর ওলি চাই রইয়ে দে অবা। মায়ে ফরিয়াদ গইত্তে দেরি, এনে সন্তান ইবারে আল্লায়ে জিন্দা গরি দিয়ে দে। এই ফুয়া ইবা সাগরর তলাত্তুন ভাসি উডিয়েরে ফানির উঅদ্দি আঁডি আঁডি এনে কুল ধরি মারে বেড়াই ধরি হদ্দে, আম্মা জান বুলি হই ডাক দি, বড় গরি হঅ, সুবহানাল্লাহ। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নারায়ে গাউসিয়া। ইয়া গাউসুল আজম দস্তগীর। ঈদে মিলাদুন্নবী। জিন্দাবাদ, জিন্দাবাদ, মারহাবা ইয়া মারহাবা। জলওয়াগর হো জলওয়ায়ে নূরে খুদা, জলওয়াগর হো ইয়া মুহাম্মদ মুস্তাফা, মারহাবা ইয়া মারহাবা। ফুয়া ইবা জিন্দা অইয়েরে মার বুকত ফিরি আইস্যে। আল্লামা সিররি সাকতি আশ্চর্য অই গিয়ই। দেখিয়েরে জুনাইদ বুগদাদির দিকে জাহিরি ভাবে চাই রইয়ে, কিন্তু বাতেনি ভাবে ভিতরে ভিতরে কলবে কলবে ইতারা অলিয়ে অলিয়ে হতা হর, বড় গরি হঅ না সুবহানাল্লাহ। কি হর? ও জুনাইদ বুগদাদি, হাযা মিন সিদকিহা মাআল্লাহি তাআলা। আঁই দেখি দে ইন ঘুমত নাকি চেতনত? হদ্দে ইন চেতনত। ইন স্বপ্ন নাকি বাস্তব? হদ্দে হুজুর বাস্তব। এন্ডিল্লা ফারে দে, মরি গিয়ে দে ফুয়া জিন্দা অইয়েরে সাগরর তলাত্তুন ভাসি উইট্টে দে, মার বুকত ফিরি আইস্যে দে। ও জুনাইদ বুগদাদি, কেনে সম্ভব? জুনাইদ বুগদাদি চোগর ফানি ছাড়ি দি হদ্দে হুজুর, কেনে সম্ভব হইত ফারন নি? আল্লায়ে কোরআন শরীফত বয়ান দিয়ে দে, 2 নম্বর পারা, 2 নম্বর পৃষ্ঠা। আল্লাহ হদ্দে, ফাযকুরুনি আযকুরকুম ওয়াশকুরুলি ওয়ালা তাকফুরুন। আমার আল্লাহ বলেন, বান্দা বান্দিনি, তোমরা আমাকে স্মরণ করো, তাহলে আমি আল্লাহ তোমাদেরকে স্মরণ করব। যদি আঁরা আল্লাহরে স্মরণ গরি দি অয়, তার মানে আল্লায়ে যিয়ান গইত্তো হইয়ে, আল্লাহর হুকুম ইয়ান মানি চলন, আমল ইয়ান গরন। হদ্দে আল্লাহরে স্মরণ গইল্লে আল্লায়ে বান্দা ইবারে স্মরণ গরিবো। এতাল্লা হদ্দে, عمل کرنے والے کا ہر مقصد خدا پورا کر دیتا ہے۔ যিবা আমল গরে, ইবা আল্লাহত্তুন যিয়ান চাইবো, আল্লাহ ইয়ান দান গরিবো। হযরত ইব্রাহিম খলিলুল্লাহরে আল্লায়ে হুকুম গইজ্জে, কদমে কদমে মানি চইল্যে। ইব্রাহিম নবী আল্লাহত্তুন যিয়ান চাইয়ে, আল্লাহ ইয়ান দান গইজ্জে। এই নেককার মহিলা ইবা সবক পালন গইজ্জে দে, আল্লাহর হুকুম মানি চইল্যে, টাইমলি নামাজসান হেফাজত গরিগি, পর্দা মজিন চইল্যে, 30 পারা কোরআন শরীফ তেলাওয়াত গইজ্জে। এ হতাল্লাই আল্লাহর দরবারর মাঝে যিয়ান চাইয়ে, আল্লাহ ইয়ানও দান গইজ্জে। এতাল্লা হদ্দে আমল গরো, আমল গইল্লে জীবন সুন্দর অইবো, আল্লায়ে তোঁয়ার মকসদও পুরা গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। বেলা